오늘 소개해드릴 차량은 전 세계적으로 가장 신뢰받는 하이브리드 세단 중 하나인 토요타 캠리 하이브리드입니다. 연비, 정숙성, 부드러운 주행감, 그리고 실용성까지 모두 갖춘 중형 세단으로 데일리카는 물론 장거리 주행용으로도 완벽한 선택이 될 수 있는 모델입니다. 외관부터 살펴보면 캠리 하이브리드는 한층 더 스포티하고 세련된 이미지를 보여줍니다. 전면부에는 대형 그릴이 적용되어 강렬한 인상을 주며 날렵한 LED 헤드램프가 고급스러움을 더합니다. 보닛 위를 흐르는 캐릭터 라인은 공기역학적인 디자인을 강조하며 전체적으로 안정감 있는 비율을 완성합니다. 측면에서는 부드럽게 이어지는 루프라인과 또렷한 캐릭터 라인이 조화를 이루며 17인치 또는 18인치 알로이 휠이 장착되어 세단 특유의 단정함과 스포티함을 동시에 표현합니다. 지나치게 과하지 않으면서도 도로 위에서 충분히 존재감을 드러내는 디자인입니다. 후면부는 와이드하게 펼쳐진 LED 테일램프가 특징이며 깔끔한 범퍼 디자인과 함께 고급스러운 이미지를 연출합니다. 하이브리드 전용 엠블럼이 적용되어 친환경 차량임을 자연스럽게 강조합니다. 파워트레인은 2.5리터 4기통 가솔린 엔진과 전기 모터가 결합된 하이브리드 시스템으로 총 출력은 약 208마력을 발휘합니다. ECVT 변속기가 적용되어 변속 충격 없이 매우 부드러운 가속을 제공합니다. 전기 모터 특유의 즉각적인 토크 덕분에 초반 가속 반응도 상당히 경쾌합니다. 연비는 트림에 따라 복합 기준 약 18 연료 1리터당 주행거리에서 22 연료 1리터당 주행거리 수준으로 동급 중형 세단 중에서도 매우 뛰어난 효율을 자랑합니다. 도심 주행이 많은 운전자라면 연료비 절감 효과를 확실히 체감할 수 있습니다. 서스펜션은 승차감 위주로 세팅되어 노면의 충격을 부드럽게 흡수하며 고속 주행 시에도 안정적인 거동을 보여줍니다. 정숙성 또한 하이브리드 시스템 덕분에 매우 뛰어나며 실내로 유입되는 소음을 효과적으로 차단합니다. 엠퍼로토 케어. 이제 실내를 살펴보겠습니다. 캠리 하이브리드의 실내는 깔끔하면서도 운전자 중심적으로 설계되어 있습니다. 대시보드 디자인은 세련되고 직관적이며 상단에는 소프트 터치 소재가 적용되어 고급스러운 분위기를 연출합니다. 시트는 장시간 주행에도 피로감을 줄여주는 편안한 착좌감을 제공하며 상의 트림에서는 가죽 시트, 전동 시트, 열선 및 통풍 기능까지 지원됩니다. 2열 공간 역시 넉넉하여 가족용 차량으로도 충분한 실내 거주성을 제공합니다. 센터에는 7인치에서 9인치까지의 터치스크린 디스플레이가 적용되며 애플 카플레이와 안드로이드 오토를 지원합니다. 디지털 계기판에서는 하이브리드 시스템 작동 상태, 연비 정보, 주행 데이터를 직관적으로 확인할 수 있습니다. 스티어링 휠에는 다양한 기능 버튼이 배치되어 있으며 어댑티브 크루즈 컨트롤과 오디오 조작이 편리하게 가능합니다. 듀얼존 오토 에어컨이 적용되어 운전자와 동승자가 각각 원하는 온도를 설정할 수 있습니다. 트렁크 공간도 하이브리드 배터리 배치에도 불구하고 충분한 적재 공간을 제공합니다. 안전 사양 역시 강점입니다. 차선 이탈 경고, 차선 유지 보조, 전방 충돌 방지 보조, 어댑티브 크루즈 컨트롤 등 다양한 첨단 운전자 보조 시스템이 기본 또는 선택 사양으로 제공됩니다. 일상 주행에서의 안전성과 편의성을 동시에 확보했습니다. 가격은 시장에 따라 다르지만 대략 3천만원대 초반부터 시작하며 상위 트림은 4천만원대까지 형성됩니다. 뛰어난 연비, 높은 내구성, 우수한 중고차 가치까지 고려하면 충분히 경쟁력 있는 가격대라고 볼 수 있습니다. 종합적으로 토요타 캠리 하이브리드는 효율성과 편안함을 모두 원하는 소비자에게 매우 이상적인 중형 세단입니다. 조용하고 부드러운 주행, 뛰어난 연비, 안정적인 브랜드 신뢰도까지 갖춘 이 차량은 장기적으로 만족도가 높은 선택이 될 것입니다.